จากป่าที่บ่เคยคิดว่าจะปลูก จนมาเป็นป่าอายุ 3 ปีกว่า เริ่มต้นจากการปลูกกล้วย แซมด้วยฝรั่งกิมจู ฝรั่งเป็นพืชที่ต้องดูแลเอาใจใส่พอสมควร การที่มีเวลาเข้าสวนแค่วันอาทิตย์ จึงเฮ็ดให้ฝรั่งบ่ใหญ่และก็ตายไป จากนั้นเลยตัดสินใจเอาไม้ป่ามาลงแทน ปลูกแซมกับสวนกล้วย ด้วยไม้ป่าบ่ต้องดูแลหยัง แค่ผ่านหน้าฝนไปเขาก็ใหญ่เองโดยธรรมชาติเขา จากมื้อนั้นจนฮอดมื้อนี้ ก็ถือว่าผมได้ตัดสินใจถูกแล้วที่เอาไม้ป่ามาปลูกในสวน ซึ่งมื้อนี้เขาได้เจริญเติบโตมาอายุ 3 ปีกว่าๆ ดังภาพที่พี่น้องได้เห็นนี่แหละครับ ตอนนี้ผมได้ทำงานนี่บ่ได้ตากแดดนะครับ เพราะว่าต้นไม้เขาเริ่มเป็นฮ่มเป็นเงาแล้ว เราสามารถทำงานอยู่ใต้ฮ่มใต้เงาเขาได้เลย แล้วก็เรื่องหญ้าเรื่องวัชพืชนี่ก็บ่ได้ใหญ่ได้ยาว บ่ได้ใส่เครื่องตัดหญ้าแล้วครับ เข้าปีที่ 3 ปีที่ 4 ที่สำคัญก็คือได้ความร่มรื่น เวลาแดดๆ เราก็ได้เข้าฮ่ม นี่ล่ะครับประโยชน์ของต้นไม้